ครับพี่น้องเอฟซีครับ วันนี้มากินข้าวเที่ยงกับพี่หลวงจงกันแล้วพี่น้องเอ้ย วันนี้ไม่มีอะไรมากครับ ต้มเต๋ผักกัญจองครับพี่น้อง และนะครับ หยวบๆ เลยพี่หลวงจง เก็บมาจากในหนองครับ กะหัวเจ้าครับ หยวบๆ พี่น้องเอ้ย แล้วก็น้ำจุบครับ น้ำจุบต้มข้ามอ่อนครับ แล้วก็ปลาเค็ม แล้วเนื้อแดดเดียวครับ มาเล่ปังนอกของพี่หลวงครับ มียอดต่อเบาครับ ยอดแต แล้วก็ลูกโป้ครับ แล้วก็ยอดจิกครับพี่น้อง แล้วก็ผักกัญจองครับ แล้วลูกเนียงตรามันพี่น้องเอ้ย ลูกเนียงตรามัน เลยตะกับพี่น้อง หยวบๆ เลยครับ แล้วก็ยอดยาหลวงครับ ยอดยาหลวง สดๆ ใหม่ๆ มาครับ พี่หลวงจงเก็บมา แล้วก็ลูกกล้วยไก่พี่น้องเอ้ย ครับ มา ไม่ต้องพูดอะไรมากครับ มากินข้าวกับพี่หลวงจงว่าครับ เดี๋ยวพี่หลวงจงตักต้มเต๋ผักกัญจองก่อนครับ ใส่ลูกถ้วยก่อนครับ เพื่อว่าได้จิ้ม ได้ซดไอ้ๆ พี่น้องเอ้ย แล้วก็พี่หลวงจงราดครับ วันนี้พี่หลวงจงกินกับต่อมากนะพี่น้องนะ วันนี้พี่หลวงจงกินกับต่อมาก มันกินได้นี่พี่น้องเอ้ย แต่ว่ากินกับต่อมาก มันก็แปลกๆ ครับ กินข้าวได้แรงพี่น้อง ลองตำเล่ตะครับ ซดเหล็กอ่อนครับพี่น้องเอ้ย เอ้ย ฟาดเลยพี่น้อง สุดยอดเลยพี่น้องเอ้ย มาครับ มากินข้าวกับพี่หลวงจงว่า ต้องยกปานนี้ครับ ยกปานนี้ กำเต้าๆ พี่น้องเอ้ย เหนื่อยพอดีครับ ฟาดครับพี่น้อง ฟาดเลยครับ มาแล้วครับพี่น้อง ต้มเต๋ผักกัญจองครับ ลูกเนียงตรามันพี่น้องเอ้ย ปลาเค็มพี่หลวงจงครับ ยอดจิกพี่น้องเอ้ย ร้อยอ่ะพี่น้องเอ้ย หยวบๆ เลยครับแรง เฮ้ยพี่น้อง หยวบๆ เลย ขอบคุณมากนะพี่น้องนะ ที่กดติดตาม กดหัวใจ กดแชร์ให้พี่หลวงจงนะครับ ลูกโป้ครับพี่น้อง เนื้อแดดเดียวพี่น้องเอ้ย น้ำจุบลงเนี่ยประมาณพี่น้อง ผักกัญจองครับ เดี๋ยวนี้ก่อนนะครับพี่น้อง สวัสดีครับผม สวัสดีครับ